มาพี่น้อง มื้อนี้มาเอาไอ้ผงโคโลไมต์มาใส่นาหม่องใดที่บ่งาม ที่ดินเป็นดาน เป็นที่ปลูกหยังบ่งามครับพี่น้อง เป็นของกรมพัฒนาที่ดินครับ มาเบิ่งครับ มาเบิ่งว่าเป็นแบบใดครับพี่น้อง มาตามมาเลยครับพี่น้อง ตามมาให้เบิ่งครับพี่น้อง นี่ครับ ผงโคโลไมต์ เป็นของพัฒนาที่ดินครับพี่น้อง มาใส่ ดินหม่องใดเป็นดินแน่น ดินบ่งามครับ เอามาใส่ ใส่ให้ดิน เวลาไถถมแล้วก็ เวลาก็ได้ไถถมครับพี่น้อง ได้ไถถม บ่ได้หว่านได้หยังดอก เทหดไปเลย ดินใดบ่งามบ่หยัง เลย เดี๋ยวรถก็ไถถม เวลาปั่นสิกะสิ ทั่วบ่ทั่วบ่ฮู้แล้วเนาะ เป็นผงโคโลไมต์ หม่องใดบ่งามเฮาก็เอาใส่ ดินบ่งาม เป็น เอาไว้สามจุดครับ แดดฮ้อนครับพี่น้องเอ้ย แดดฮ้อนตอนเช้า ก็บ่เช้าดอก นี่ก็สิ 4 โมงแล้วเนี่ย โอ้ย แดด ขนาดส่ำนี้ยังฮ้อนส่ำนี้พี่น้อง ฝนก็บ่ตกดอก ใส่ไว้ เอาใส่ไว้ เดี๋ยวเขาก็มาไถให้ นี่จุดหนึ่ง ใส่หม่องใดที่ดินบ่งามบ่หยังเนาะ เฮาใส่ เวลาเขาไถก็สิได้ เป็นของพัฒนาที่ดิน เป็นของพัฒนาที่ดินครับน้อง โอ้ย ขาว เดี๋ยวใส่ หม่องนี้ก็ เวลาหว่านเข้า เข้าก็บ่งาม เป็นดินที่บ่ดี ก็เลยสิเอามาใส่ เนาะ เป็นผงโคโลไมต์ เป็นผงขาวพี่น้องเอ้ย ปูนขาว ปูนขาวเขาเอิ้นโคโลไมต์ เขาเอิ้นเนาะ แต่พัฒนาที่ดินเขาเอิ้นว่าโคโลไมต์